장작불에 구워 먹는 싱싱한 조개구이 드셔본 적 있으세요? 한서쿨이 가득히 국내산 제철 굴과 비싼 가리비만 들어있는데 5만원? 국내산 가리비를 입안 가득히 넣고 풍족하게 씹어보는 호사도 누려보고 싱싱한 제철 굴을 쭉 빨아 먹으면 그 다음부터 소주는 그냥 꿀이 됩니다. 꿀. 정신 못 차릴 맛에 취해 단돈 6만원 오션뷰 방에서 1박하고 이야 뷰가 7,000원짜리 얼큰 시원한 해물라면으로 해장까지 가능한 장작나무 조개구이 민박집 지금 소개해드리겠습니다. 경남 창원시 마산 하포구 구산면 해양관광로 1602에는 장작나무 조개구이 민박집으로 유명한 오기 해물나라가 있습니다. 체크인 시간은 오후 3시. 저희는 시간에 맞춰 식당에서 키를 받아 방부터 확인하기 위해 식당 바로 옆에 있는 건물로 올라가 봤습니다. 넓고 깨끗한 방에 4-5명은 충분히 잘 수 있었습니다. 화장실 체크. 변기 깨끗하고 수도시설 괜찮고 샴푸 준비되어 있고 간단하게 음식을 해먹을 수 있는 간이 주방과 성능 좋은 냉장고, 넉넉한 사이즈의 TV, 그리고 드라이기까지 준비되어 있었습니다. 우리의 방을 따뜻하게 데펴줄 난방시설도 구비되어 있었습니다. 민박 오면 친구를 걱정하시는 분들이 많은데 저희 조PD가 직접 확인해 드리도록 하겠습니다. 체크. 아무 냄새도 안 나. 아무 냄새 안 나? 깨끗해? 앉아봐. 어떤데? 쿠션은? 아유. 좀 딱딱해? 그래요. 바로 자는 거. 자는 거야? 그리고 이 민박집의 하이라이트 오션뷰. 끝장나는 뷰 맛집에서 싱싱한 조개구이 먹는다고 생각하니 벌써부터 가슴이 막 벌렁벌렁합니다. 국내산 100% 장작나무 구이집. 지금 시간이 평일 3시 30분인데 저녁 손님을 위해 벌써부터 조개 손질에 여념이 없으시네요. 이거 백합이죠? 응. 여기는 백합이라 안 하고 대합이라. 대합? 대합? 와, 양 엄청나다. 처음에 해물 모듬 소짜리를 주문하려고 했는데 솔직히 가리비하고 굴만 좋아하고 다른 건 뭐 비싸기만 하고 양도 작을 것 같아서 세트가 아닌 굴 3만원, 가리비 2만원으로 주문했습니다. 3만 2만 원? 3만 원, 2만 원? 네네. 제가 조개구이를 정말 좋아해서 많이 먹어봤는데 이 집처럼 장작나무 조개구이는 처음 먹어봅니다. 이야 정말 기대가 됩니다. 이야. 사장님 이걸 구이라고 해야 돼요? 찜이라고 해야 돼요? 일단은 이제 지금은 찜이고 네. 지금은 물 안 빠지면 찜이고 나중에 쫙 빠지면 구이 되는 거. 이제 반반으로 보시면 돼요. 와, 특이하다. 조개 영접에 앞서 경건한 마음으로 소주와 맥주를 준비한 다음 황금 비율로 섞어주고 양념까지 준비한 다음 빈속에 한 잔 털어넣고 슬슬 발동 준비를 해봅니다. 조개가 익어가는 그 잠깐 불멍 타임. 아 좋다. 아래로는 물이 쫙 빠지고 위로는 수증기를 뽑아내면 구수한 냄새가 나네요. 저 냄새 나지? 네. 아, 이제 여는 거예요? 구수한 냄새 날 때? 너무 예쁘고. 엄청 많다, 엄청 많아. 또 고민되겠는데? 물 먼저 먹을까? 가위 먼저? 조개부터 드시고 아 조개 먼저예요? 조개 드시고 가리비 드시고 굴 드세요. 아 네. 알겠습니다. 우선 서비스로 주신 게조개 대합부터 먹어보도록 하겠습니다. 일단 형은 항상 입맛 한번 다시. 하나도 안 반칙이지. 찌고 되게 부드러우면서 비린내 모르고 전혀 없어. 완전 우와. 맛있어. 다음은 제가 정말 좋아하는 가리비. 가리비 마니아 완전. 이제 가리비 가장 좋아하는 조개 중에 하나인데 자, 이 가리비 먹어봐야죠. 가리비 맛이 없을 수가 없지. 맛있어. 아, 근데 또 이런 풍경까지 같이 있으면 안 맛있을 것 같아. 이 집은 맛도 맛이지만 우선 뷰가 사기죠. 겨울철 장작구이 이 따뜻한 분위기에 싱싱하고 맛있는 조개 그리고 에메랄드빛 찬란한 오션뷰까지 있으니 흥이 절로 납니다. 사장님이 알려주신 대합 먹는 법 이거 소주 먹을 때 이렇게 먹으면 진짜 기가 막힙니다. 우선은 요거를 찍어서 이렇게 먹고 아주 고소하면서 매콤하면서도
이 와사비 때문에 이게 탁 올라오는 맛까지 있는데 여기서 그냥 우선 소주를 이렇게 약간 쓴맛이 날 때 이 국물을 기가 막히네. 야 근데 무슨 조면 탄 것 같아 MSG. 야 왜 이렇게 맛있냐 이 국물. 제가 꼭 한번 가리비를 입안 가득히 넣고 먹어보고 싶었는데 여기서 한번 해보네요. 아, 얘도 먹어요. 아니야 얘도 더 많이 먹어야 돼 지금. 아 이거 너무 억울한데. 무서워 눈. 까면 굴. 굴이 엄청 많아 다 먹기도 힘든데 아래쪽에는 혹시라도 부족한 탄수화물을 보충하라는 사장님의 속 깊은 뜻이 숨겨져 있는 호박 고구마까지 들어가 있습니다. 그래 그래야지 이렇게 달아야지. 신나게 조개구이와 고구마를 먹고 어느 정도 배가 찬다 느낄 때쯤 2차가 필요하다는 걸 직감적으로 느끼고 생굴을 포장해서 숙소로 이동했습니다. 또 시작. 따뜻한 방에서 편안하게 하루를 지내고 다음날 아침 9시부터 10시 사이에 해물라면과 전복죽으로 아침 식사를 할 수 있다고 해서 식당으로 내려왔습니다. 아침 식사는 전복죽 만원, 해물라면 7,000원. 해장으로 해물라면만 한 게 없죠. 시원하게 국물 한잔 들이키고 면발까지 후후 불어 김치와 함께 먹으면 속이 뭐 다 풀리죠. 고소한 전복죽으로 배까지 든든히 챙기면 맛있는 1박 2일 장작나무 조개구이 민박집에서의 알찬 여행이 마무리됩니다. 자, 마지막으로 민박집 1박 2일 경비 안내해 드리도록 하겠습니다. 2인 6만원, 1인 추가 시에 1만원씩 추가되는 깨끗하고 따뜻한 숙소. 굴 3만원, 가리비 2만원, 소주 맥주 4병에 16,000원. 2차로 숙소로 포장해온 생굴 만원. 다음날 해장라면과 전복죽 17,000원. 총 경비는 2인 15만 3천원이었습니다. 지금까지 맛있는 장작나무 조개구이 오기 해물나라를 소개해드린 저는 여행을 즐기는 두 아들의 아빠 두드빠였습니다. 다음에 또 봬요. 제발.